그거 아세요? 뱀까지 먹는 이 개구리의 정체. 아프리카 황소개구리입니다. 세계에서 가장 큰 개구리인 골리앗 황소개구리는 최대 33cm까지 크기도 합니다. 큰 몸집에 비해 아주 빠르고 민첩하게 움직일 수 있고 먼 거리를 뛰어넘어 길고 끈적끈적한 혀로 먹이를 낚아챕니다. 또 황소개구리는 입에 들어가기만 한다면 뭐든 다 먹어치우는 녀석입니다. 곤충과 벌레는 물론이고 작은 뱀, 설치류, 심지어 다른 개구리까지 먹어치웁니다. 신축성 있는 피부로 자신의 머리보다 큰 먹이를 삼킬 수 있고 먹이는 식도를 지나 곧바로 위장으로 들어가 강력한 소화 요소로 뼈와 깃털 등등을 분해합니다. 잘 모르겠고 뱀까지 먹는 건 충격이네요.